ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ ދަރިވަރުން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް. މާޒީއަކީ މުސްތަޤްބަލްގެ މޫނުބަލާ ލޯގަނޑު. އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ ތޮޅެން އެތައް ފަހަރަކު އެތައް ބަޔަކު އައިސްފާވާއިރު، މި ހުރިހާ ހާދިސާތަކަކުން ވެސް އަޅުގަނޑުމެންނަށް އެތަކެއް ފިލާވަޅުތަކަކާ އިބުރަތްތަކެއް ލިބިގެންދޭ. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވާހަކަދައްކާލަން ހަމަޖެހިފާވާ މައުލޫއަކީ، މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތައް މި މައުލޫ. އާދެ، މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ އެންމެ ފުރަތަމަ ފިލާވަޅަކީ، ޤައުމާއި ދީނުގެ ދިފާޢުގަ ކޮޅަށް ތެދުވަން ޖެހޭނެކަން. ދަންނަވާލަންތޯ، 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3 ވަނަ ދުވަހަކީ ނާމާންކަމާ ބިރުވެރިކަމުގެ ދުވަހެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެންމެ ފަހުން ދިމާވި އެންމެ ބިރުވެރި ދުވަސްތަކު ތެރެއިން އެއް ދުވަސް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ މިއަދު މިނިވަން ޤައުމެއްގެ ގޮތުގަ މިއޮތީ އެ ދުވަހު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ދިފާޢީ ބާރުގެ ބޭފުޅުން އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ އެތަކެއް ޤުރުބާނީތަކެއް ވެފާވާތީ. ދަންނަވާލަންތޯ، ތަމަޅަ ޓައިގަރުން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ތޮޅެން އައިއިރު، އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ ކޮޅަށް ތެދުވި އެއް ބޭފުޅަކީ ޕްރައިވެޓް ޝަހީދު ހުސެން އާދަމް. އެހާ ޅަ އުމުރެއްގަ އަޅުގަނޑުމެންގެ ދިވެހި ޤައުމަށްޓަކާ ޤުރުބާންވުމަށްޓަކާ އެންމެ ފަހަރުވެސް ޝަހީދު ހުސެން އާދަމް ފަސް ނުޖައްސަވާ. ތަމަޅަ ޓައިގަރުން ޖެހި ވަޒަނެއް އަރާ ޝަހީދު ހުސެން އާދަމް އެންމެ ފަހު ނޭވާތައް ގުނަމުން ދިޔަ ވަގުތުގަވެސް ޝަހީދު ހުސެން އާދަމްގެ އަމާޒަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. ޝަހީދު ހުސެން އާދަމްގެ އަމާޒަކަށްވީ، އަހަރެންގެ މޭ ޤައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވަޔަށް ދަންދެން މޮޓޯ ކަމުގަ ހިޔާރު ކުރާނަމޭ. ދަންނަވާލަންތޯ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ އެންމެ ފުރަތަމަ ފިލާވަޅަކީ ޤައުމާއި ދީނުގެ ދިފާޢުގަ ކޮޅަށް ތެދުވަންނަން ޖެހޭނެކަން. އާދެ، ވިސްނުންތެރިކަމުން ހިތްވަރު ލިބިގަންނަން ޖެހޭ ކަމަކީ ވެސް އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅެއް. ގިނަ މީހުން ބުނާ ގޮތުގަ ދިވެހިރާއްޖެ ޕޯޗުގީޒުންގެ އަތްދަށުވެފާވާ ދުވަސްވަރުތަކީ ކަޅު އަނދިރީގެ ދުވަސްވަރުތައް. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ މިނިވަން ކުރުމަށްޓަކާ މުޙައްމަދު ތަކުރުފާނު ވަރަށް ވިސްނުންތެރިކަމާއެކު މަސައްކަތް ކުރެއްވި. ދަންނަވާލަންތޯ، އެންމެ ފުރަތަމަ ވެސް މުޙައްމަދު ތަކުރުފާނު ވެވަޑައިގަތީ އަނދިރި އަނދިރިންގެ ސަރުކާރުން އެންމެ އިތުބާރު ކުރާ ވިޔަޒޯރުގެ ކަނާތަށް. ވިޔަޒޯރުގެ ކަނާތަށް ވެވަޑައިގަންނަވާ ޖިހާދު ކުރަން ބޭނުންވި އެންމެހާ ތަކެތި ހޯދެވި. ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ، ކަޅޯފުމި ބަނުމަށްޓަކާ ބޭނުންވި ތަކެތި ހޯދެވީ ވިޔަޒޯރުގެ އަތުން. ޕޯޗުގީޒުންގެ އަތުން އިނގޭތޯ. ކޮންމެ ރެޔަކު ޙިކްމަތު ޢަމަލީ ބޭނުންކުރައްވާ، ރަށްރަށަށް އަރުއްވާ، ހަނގުރާމަ ކުރައްވާ، ހެނދުނުގެ އަލިކަން ފާޅުމުގެ ކުރިން އެމީހުންނަށް ނޭނގޭ ހިސާބަށް ދުރަށް ދިޔުމަކުން، އަނެއް މުޙައްމަދު ތަކުރުފާނުގެ ވިސްނުންތެރިކަމެއް އެނގިގެންނެއް ނުދޭތޯ. ދަންނަވާލަންތޯ، ކަޅޯފުމިއަށް އަރުއްވާ މާލެ ދަތުރުކުރައްވާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ ބޮޑުތަކުރުފާނު މިނިވަންކުރެއްވީ ވަރަށްވެސް ވިސްނުންތެރި ގޮތެއްގަ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ދެވަނަ ފިލާވަޅަކީ ވިސްނުންތެރިކަމުން ހިތްވަރު ލިބިގަންނަން ޖެހޭނެ ކަމެއް. އަދި މި ނިމުނީއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ތިންވަނަ ފިލާވަޅަކީ، ގައުމުގެ ދާހިލީ ކަންކަމާ ބޭރުގެ ފަރާތުން ބާރު ފޯރުވާތަން ބަލަން ތިބިގެން ނުވާނެކަން. ދަންނަވާލަންތޯ، ދިވެހިރާއްޖެ އިނގިރޭސިންގެ އަތްދަށުވީ ހިސާބުން ފެށިގެން އިނގިރޭސިން އެކި ގޮތްގޮތުން ދިވެހިރާއްޖޭގެ ދާހިލީ ކަންކަމަށް ބާރު ފޯރުވަމުން ދިޔަ. ދަންނަވާލަންތޯ، ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ، ދިވެހިރާއްޖޭގެ ގާނޫނުގެ އެތަކެއް މާއްދާތަކެއް އެމީހުން ބަދަލުކުރި. ހަމަ އަދި މި ނިމުނީއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން އިސްކުރަން ބޭނުންވާ ރަސްކަލަކު ވެސް އަޅުގަނޑުމެންނަށް އިސްކުރެވެނީ އެމީހުން އެކަމަށް އެއްބަސްވީމަ. މި ހިސާބު އިނގޭތޯ އަޅުގަނޑުމެންގެ އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރަށް ވިސްނިގެން ދިޔައީ އަޅުގަނޑުމެންގެ ދާހިލީ ކަންކަމާ ބެހޭތަން ބަލަން ތިބިގެން ނުވާނެކަން. މި ހިސާބުން އިނގޭތޯ އަޅުގަނޑުމެންގެ މިނިވަންކަން، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ އިނގިރޭސިންގެ އަތްދަށުން މިނިވަން ކުރުމަށްޓަކާ އިބްރާހިމް ނާސިރު މަސައްކަތް ކުރަން ފެށީ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ގުޅިފާވާ ހާދިސާތަކުން ލިބޭ ތިންވަނަ ފިލާވަޅަކީ، ގައުމުގެ ދާހިލީ ކަންކަމަށް ބާރު ފޯރުވާތަން ބަލަން ތިބިގެން ނުވާނެކަން. ހުލާސާ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލާނީ، ގައުމާއި ދީނުގެ ދިފާއުގަ ކޮޅަށް ތެދުވަންނަން ޖެހޭ ކަމާ، ވިސްނުންތެރިކަމުން ހިތްވަރު ލިބިގަންނަން ޖެހޭ ކަމާ، ގައުމުގެ ދާހިލީ ކަންކަމަށް ބޭރުން ބާރުތައް ފޯރުވާތަން ބަލަން ތިބިގެން ނުވާނެ ކަމަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅިފައިވާ ހާދިސާތަކުން ލިބޭ ފިލާވަޅުތަކެއް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ތާ އަބަދު ދެމިހުރުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ރާއްޖެއަށް ޒިޔާރަތް ކުރައްވާފައިވާ އިބްނު ބަތޫތާ ފަދަ ސައްޔާހުން ފާހަގަކުރައްވާ ގޮތުގަ ދިވެހިންނަކީ ގޮތްހުރި އުޅުންހުރި ބައެއް. ރީތި އާދަތަކަށް ލޯބިކުރާ ބައެއް. އަވަށްޓެރިންނަށް ކަމޭހިތާ ކަންކަން ފާހަގަކުރުމުގަ ޚާއްޞަ ސިފަތަކެއް ގެންގުޅޭ ބައެއް. އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ މި މައުޟޫޢު. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ. އާދެ، އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ ކޮންމެ ހާލަތެއްގަވެސް އަވަށްޓެރިންނަށް އެހީވެދޭ ބައެއް. އާދެ، އެގޮތުން ބައްލަވާލައްވާ އިހުގެ ގެއަޅާ ގޮތަށް. އާދެ، އަވަށްޓެރިން ގެހެދުމުގަ ފަންގި ވިޔެދީ ތޮށިލާ ފުރާޅު ހިޔާކޮށްދެނީ އެއްވެސް އަގަށް، އާދެ، އެއްވެސް އުޖޫރަޔަކާ ނުލާ، ހެޔޮ ނިޔަތާ ލޯތްބާ އޯގާތެރިކަމާއެކު. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ މާބޮޑު ކަމަށްވާ މަސްވެރިކަން. އާދެ، އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނާއެކު މަސް ބާނާ، މަސް ކަނޑާ، މަސް ހިއްކާ، މަސް އަވޭލާ، އަދި އެކި ބާވަތްތަކުގެ މަހުން، އެކި ބާވަތްތަކުގެ ކެއުންތައް ކެއްކުމުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނަށް އެހީވެދޭ. އާދެ، އެހެންކަމުން ދިވެހިންގެ އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ ކޮންމެ ހާލަތެއްގަވެސް އަވަށްޓެރިންނަށް އެހީވެދޭ ބަޔަކަށް ވާތީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަވަށްޓެރިންނަށް ކަމޭހިތުން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އަވަށްޓެރިންނަށް ދެރައެއް ދިމާވުމުން އެ ހިތާމާގަ ބައިވެރިވާ ބަޔަކަށް ވާތީ. އާދެ، އެގޮތުން އަވަށްޓެރިޔަކު ބަލިވުމުން އޭނާއަށް ގޮވާލަން ގޮސް ހާލު އަހުވާލު ބަލާލަން ދޭ. އަދި ހާއްސަކޮށް އަންހެނަކު ވެއްޖެ ނަމަ، އޭނާ ގޭގަ ކުރާ ހުރިހާ މަސައްކަތްތައް ކޮށްދޭ. އެގޮތުން ގޭތެރެ ސާފުކޮށްދީ ކައްކާ ދަރިން ބަލަހައްޓާ ދިނުމުގަ އަވަށްޓެރިޔާ އެހީތެރިވެދޭ. އަދި ހަމަ އެހެންމެ އަވަށްޓެރިޔަކު ނިޔާވުމުން 40 ވަންދެން އެ ހިތާމާގަ ބައިވެރިވެ، ކޮންމެ ރެޔަކު ގުރުއާން ކިޔުމުގަ ބައިވެރިވޭ. އެހެންކަމުން، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެ ދިވެހިންނަކީ އަވަށްޓެރިންނަށް ދެރައެއް ދިމާވުމުން އެ ހިތާމާގަ ބައިވެރިވާ ބަޔަކަށް ވާތީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ، އެއީ އަވަށްޓެރިންނަށް އުފާވެރިކަމެއް ދިމާވުމުން ވެސް އެ އުފާވެރިކަމުގަ ދިވެހިން ބައިވެރިވާތީ. އާދެ، އެގޮތުން އަވަށްޓެރި މީހާގެ ގޭގަ ކުއްޖެއް ކައިވެނި ރަސްމިއްޔާތެއް ބާއްވާނަމަ، އެ އުފަލުގަ އެ ޖޯޝުގަ އެންމެން ބައިވެރިވޭ. އަދި އެ އަވަށްޓެރިޔާ އެ ރަސްމިއްޔާތު އެންމެ ފުރިހަމަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އެހީވެދޭ. އެގޮތުން ކައްކާދީ މުނިފޫހިފިލުމުގެ ކަންތައްތައް ހަމަޖައްސާދޭ. އަދި ހަމަ އެހެންމެ ޚިތާނީ ޙަފްލާތަކުގަ އެ ކުއްޖާ ބަލަހައްޓާދީ ގޭތެރެ ޒީނަތްތެރިކޮށް މުނިފޫހިފިލުމުގެ ކަންތައް ހަމަޖައްސާދޭ. އަދި އެކިއެކި ކުޅިވަރުތަކާ، ލަވަތަކާ، ވާހަކަތައް އެ ކުއްޖާޔަށް ތައްޔާރުކޮށްދޭ. އެހެންކަމުން، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އަވަށްޓެރިންނާއެކު އެ އުފަލުގަ ބައިވެރިވާ ބަޔަކަށް ވާތީ. އާދެ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވޭ އަނެއް ސަބަބަކީ، އެ ދިވެހިންނަކީ އެ އަވަށްޓެރިން ރަށުން ބޭރަށް ދާންޖެހޭ ހާލަތެއްގަ އެ އަވަށްޓެރިޔާ ކަންތައްތައް ކޮށްދޭ ބަޔަކަށް ވީތީ. އާދެ، ގޭދޮރު ބަލަހައްޓާދީ، އެ ގޭތެރޭގަ ހަދާފައިވާ ގަސްގަހާ ގެހި ބަލަހައްޓާ ބައެއް ހާލަތުގަ އެ ގަސްގަހާ ގެހި ވިއްކާގެން އެ އަވަށްޓެރިޔާ އެ ލާރި ފޮނުވާވެސް ދޭ. އަދި ހަމަ އެހެންމެ އެ އަވަށްޓެރިޔާގެ ދަރިން ބަލާ، އެގޮތުން މަދަރުސާއަށް ފޮނުވާ، ފެންވަރުވާ، އަޅުގަނޑުމެން އެ ދަރިންނަށް ކާންދީ، އެކުދިން އެންމެ ރީތި ގޮތަށް ބަލަހައްޓާދޭ. އެހެން ނޫންތޯ؟ އެހެންކަމުން، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ ފާހަގަކުރެވެނީ، އެއީ ދިވެހިންނަކީ އެބޭފުޅުން ރަށުން ބޭރަށް ދާންޖެހޭ ހާލަތެއްގަ އެމީހުންނަށް ހިފަދޭ ބަޔަކަށް ވާތީ. އާދެ، އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ އާދަޔަކީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ ރިވެތި އާދަތަކާ، އިސްލާމީ ކަރާމާތާ ގުޅިފައިވާ ރީތި އާދައެއް ނޫންތޯ؟ އެހެންކަމުންނޭ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އަވަށްޓެރިންނަށް ކަމޭހިތުމުގެ ރީތި އާދަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ނިހާއީ ދަންނާމެ މާތް އިލާހަށް، އަމުނާލަމޭ ސަލާމާ ޞަލަވާތް ނަބީ ރަސޫލާ. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ މި މުބާރާތުގެ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދެކުނު އެފްރިކާގެ ލީޑަރެއް ކަމަށްވާ ނެލްސަން މަންޑޭލާ ވިދާޅުވެފައިވޭ، މިނިވަން ކަމުގަ ދެމިއޮތަ ދޭށޭ، އެއަށްވުރެ މަތިވެރި އިންސާނީ ނިޢުމަތަކަށް އިރެއް ނާރާނެޔޭ. އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަކީ މިފަދަ މިނިވަން ޤައުމެއް. މިނިވަންކަމުގެ ނިޢުމަތް ލިބިފައިވާ ޤައުމެއް. އެހެންކަމުން އަޅުގަނޑުމެން މިނިވަންކަން ރައްކާތެރިކުރުން ވަރަށް މުހިއްމު. މި މިނިވަންކަމުގަ ދެމިއޮތުން ވަރަށް މުހިއްމު. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުމުގެ މުހިއްމުކަން މި މައުޟޫޢަށް. އާދެ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުން މުހިއްމުވަނީ އަޅުގަނޑުމެންގެ ބޭނުންތައް ފުއްދުމަށް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ދިވެހި ދަރިވަރަކީ އަޅުގަނޑުމެން ތަފާތު ވައްތަރުތަކުގެ ތަކެތި ކާން ބޭނުންވާ ކުއްޖެއް، ބޯން ބޭނުންވާ ކުއްޖެއް، ތަޢުލީމު ޙާޞިލް ކުރަން ބޭނުންވާ ކުއްޖެއް. މިފަދަ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވެނީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުމުގެ ސަބަބުން. ނަމަވެސް، ފަލަސްޠީނަށް ބަލާލަމާތޯ؟ އެ ޤައުމުގެ ރައްޔިތުންނަށް ވަނީ އަސާސީ ބޭނުންތައް ނުފުދިފަ. އެމީހުންގެ ދަރިވަރުންނަށް ކިޔަވާނެ ސްކޫލެއް ނެތް، ކާން ބޯނެ ތަކެއްޗެއް ނެތް. މިގޮތަށް އެ ޤައުމުގެ ޙާލަތް މިހާރު ވެފައިވަނީ އެމީހުންގެ ނުފޫޒުގެ މައްޗަށް އެހެން ބަޔަކުގެ ނުފޫޒު ގަދަވުމުގެ ސަބަބުން. އެހެންކަމުން، އަޅުގަނޑުމެން މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވަނީ އަޅުގަނޑުމެންގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ. އާދެ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވަނީ އަޅުގަނޑުމެންގެ ޤަބޫލުކުރުންތަކާ މަތިވެރި އިސްލާމް ދީން ޙިމާޔަތްކުރުމަށްޓަކާ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަކީ 1153 ވަނަ އަހަރުއްސުރެ މިނިވަންކަމާއެކު އިސްލާމް ދީނުގެ އަލިކަން ދެކިފައިވާ ޤައުމެއް. ނަމަވެސް، އަޅުގަނޑުމެންގެ ޤައުމުގެ އިސްލާމް ދީނުގެ އަލިކަން ނައްތާލުމަކީ، މި ޤައުމުގެ މިނިވަންކަން ނައްތާލުމަށް އުޅުނު ކޮންމެ ބަޔަކުވެސް މަސައްކަތްކުރި ކަމެއް. ނަމަވެސް، އަޅުގަނޑުމެން ދިވެހިންނެއް މިކަމަކަށް ފުރުސަތެއް ނުދޭނެ. އެހެންކަމުން، އަޅުގަނޑުމެންގެ ދީން ޙިމާޔަތްކުރުމަށްޓަކާވެސް މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުން މުހިއްމުވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ޙިމާޔަތްކުރުމަށްޓަކާ. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިވެހިންނަކީ އަމިއްލަ ބަހެއް ލިބިފައިވާ ބައެއް، އަމިއްލަ ސަޤާފަތެއް ލިބިފައިވާ ބައެއް، އަމިއްލަ ލިޔުމަށް ބޭނުންކުރާނެ އަކުރު ސެޓެއް ވެސް ލިބިފައިވާ ބައެއް. މިހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ދެމެހެއްޓޭނީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮވެގެން. ބައްލަވާލަމާތޯ، ޕޯޗުގީޒުން އަޅުވެތިކުރި ގައުމުތަކަށް އެމީހުންގެ ބަސް ވަނީ އެމީހުންގެ ސަޤާފަތާ އާދަކާދަތަކާ މައްޗަށް ގަދަކޮށްފަ. ނަމަވެސް، ބަލާލަމާތޯ، އަނެއްކާވެސް އިނގިރޭސިން އަޅުވެތިކުރި ގައުމުތަކަށް، އެ ގައުމުތަކުގަ އެމީހުންގެ ގޮތްފޮތް ވަނީ ފެތުރިފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ވެސް ދަމަހެއްޓޭނީ މިނިވަން ޤައުމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެމިއޮވެގެން. އާދެ، ދަންނަވަންތޯ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ އޮތުން މުހިއްމުވާ އަނެއް ސަބަބަކީ، ޤައުމުގެ ހައިބަތާ ޝަރަފު ރައްކާތެރިކުރުމަށްޓަކާ. އަޅުގަނޑުމެންގެ ކުޑަކުޑަ މި ދިވެހި ރާއްޖެއަކީ އަމިއްލަ ރައްޔިތުންގެ އަޑު އިއްވަން ކެރޭ ޤައުމެއް. ކުޑަކުޑަ ޖަޒީރާ ޤައުމަކަށްވިޔަސް އެ އަޑު އިއްވަން ކެރޭ ކުޑަކުޑަ ޖަޒީރާ ޤައުމެއް. ބައްލަވާލަމާތޯ، ޢަރަބި ބައެއް ޤައުމުތަކަށް. މި ޤައުމުތަކުގަ އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރަކީ، އެ ޤައުމުތަކުގެ މީހުން އެހެން މީހުންނަށް ބަރޯސާވާތަން، އެހެން ޤައުމުތަކަށް ބަރޯސާވާތަން. މިއީ އަޅުގަނޑުމެން ފަދަ އާބާދީ ކުޑަ ޤައުމަކުން މިގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ނުކުރުމަކީ އަޅުގަނޑުމެން އުފާވެރިވާންޖެހޭ ސަބަބެއް. އަޅުގަނޑުމެން ފަޚުރުވެރިވާންޖެހޭ ސަބަބެއް. އެހެންކަމުން ޤައުމުގެ ހައިބަތާ ޝަރަފު ދެމެހެއްޓުމަށް އަޅުގަނޑުމެން ކެރޭތީ، އަޅުގަނޑުމެން މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުން ވަރަށް މުހިއްމު. އާދެ، މިނިވަން ޤައުމެއްގެ ގޮތުގަ ދެމިއޮތުން މުހިއްމުވާ އެތައް ސަބަބުތަކެއް ވޭ. މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ބޭނުންތައް ފުއްދުން ހިމެނޭ. މީގެ އިތުރުން އަމިއްލަވަންތަކަން ދެމެހެއްޓުމާއި، ދީން ހިމާޔަތްކުރުމަކީ މީގެ ތެރޭގަ ހިމެނިފައިވާ ކަންކަން. މީގެ އިތުރުން ގައުމުގެ ހައިބަތާ ޝަރަފު އެހެން މީހުންނަށް ދައްކާ، އެހެން މީހުންނަށް އާއްމުކުރުމަކީ ވެސް އަޅުގަނޑުމެންގެ މިނިވަންކަން ދަމަހައްޓަން ޖެހޭ މިނިވަން ގައުމެއްގެ ގޮތުގަ ދެމިއޮތުން މުހިއްމުވާ ސަބަބެއް. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ކޮންމެ ދިވެހި ދަރިވަރަކީ ވެސް، ކޮންމެ ދިވެހި ދަރިއަކީ ވެސް އަޅުގަނޑުމެންގެ މިނިވަންކަން ދަމަހައްޓަން ކެރޭ، އެ މިނިވަންކަން ދަމަހައްޓަން މަސައްކަތްކުރާނެ ކުއްޖެއް ކަމުގަ ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ފަޚުރުވެރި ޤައުމަކަށް އުފަންވުމުގެ ނިޢުމަތް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ޤައުމިއްޔަތު ދަމަހައްޓާނެ ގޮތުގެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި ކީރިތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި އެކުވެރި ކިޔަވާކުދީން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންގެ މި ޤައުމަކީ ކަނޑުއަޑިން އުދަވެފައިވާ ފަރުބަދަތަކުގެ މަތީގަ، ހެދުނު މުރަކަތަކުގެ ނިވަލުގަ، އުފެދުނު ފަރުތަކުގެ ބަނޑުދަށުގަ، ޖަމާވި ދޮންވެލި ތުނޑުތަކުގަ ގަސްފަޅާ ގަސްހެދި މަލަވި ނަލަ ޖަޒީރާއެއް. އަޅުގަނޑުމެންގެ މި ޖަޒީރާ ޤައުމަށް ލިބިފައިވާ ޤައުމިއްޔަތަކީ ވެސް އެހާމެ މުއްސަނދި ފުރިހަމަ ޤައުމިއްޔަތެއް. މި ޤައުމިއްޔަތުގެ ބަހާތަކަކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ސަރަޙައްދެއް ނޫން އިނގޭތޯ. މީގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދީނާ، ސަޤާފަތާ، އާދަކާދަޔާ އަދި ބަސްވެސް ހިމެނޭ. މި ބަހާތައް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލްގެ ޖީލުތަކާ ހަމަޔަށް މިކަން ފޯރުކޮށްދޭން ކޮންމެހެން ވެސް ކުރަންޖެހޭނެ ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރެވޭނީ މި މައުޟޫޢު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ބަލާލަމާތޯ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މާދަރީ ބަސް، އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް. ދިވެހި ބަހަކީ އަޅުގަނޑުމެން މުޢާމަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތެއް. އެއީ އަޅުގަނޑުމެންގެ ވަންތަކަން ރަމްޒުކޮށްދޭ ވަސީލަތެއް. އަޅުގަނޑުމެންގެ އިޙުސާސްތަކާ، ޝުޢޫރުތަކާ، ޖަޒުބާތުތަކާ، ފިކުރުތަކާ، މި ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން ފާޅުކޮށްދެނީ ދިވެހި ބަހުން. މި ބަހަކީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މިންނަތް މަސައްކަތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރާފައިވާ ބަހެއް. ވީމާ، އަޅުގަނޑުމެން ވެސް މި ބަސް ދިރުވާ އާލާކޮށް، ދަސްކޮށް، ދިރާސާކޮށް، ރައްކާތެރިކުރުމަކީ އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ވެސް މި ބަސް ފޯރުކޮށްދޭން ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. މިހެން އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ބަހާ، އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ރައްކާތެރިކުރެވޭނީ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ތާރީހާ ސަޤާފަތް؟ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ 4000އަށްވުރެ ގިނަ އަހަރު ވެފައިވާ މުއްސަނދި ފަޚުރުވެރި ތާރީހެއް ލިބިފައިވާ ޤައުމެއް. އަޅުގަނޑުމެންގެ ސަޤާފަތުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެހާމެ ވެސް މުއްސަނދި ސަޤާފަތެއް އިނގޭތޯ. އާދެ، ސަޤާފީ ކުޅިވަރުތަކާ، ހެދުން އެޅުމާ، މިފަދަ ސަޤާފީ އާދަކާދަތަކާ އަދި ކޮބާތޯ ކެއުން ބުއިމުގެ އާދަކާދަތައް ވެސް އަޅުގަނޑުމެންގެ ވެސް އެހާމެ މުއްސަނދި. މި އާދަކާދަތައް ރައްކާތެރިކޮށް، އަޅުގަނޑުމެންގެ ތާރީހު ދެނެގަނެ، ތާރީހަށް ޝައުގުވެރިވެ، މި ބަހާތައް އަޅުގަނޑުމެން ރައްކާތެރި ކުރެވޭނީ މިހެން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރުމުގަ އަޅުގަނޑުމެންގެ ތާރީހާ ސަޤާފަތް ވެސް ރައްކާތެރި ކުރެވޭނެ. ދެން ބަލާލަމާތޯ، އާދެ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ މައި ތަނބު ކަމަށްވާ އިސްލާމް ދީނަށް. އަޅުގަނޑުމެންނަކީ 1153 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އިސްލާމީ އަގީދާޔާ، އިސްލާމީ އުސޫލުތަކާ، އިސްލާމީ ޝަރީޢަތުގެ ދަށުން ތަބާވެ އައިސްފައިވާ ބައެއް. އަޅުގަނޑުމެން މި އިސްލާމް ދީން މި ބަހާ ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާމް ދީން، އިސްލާމީ އަގީދާގަ ފުރިހަމަ ގޮތުގަ ތަބާވެ އަޅުގަނޑުމެން މި ދީން މަތީގަ ތިބެން ޖެހޭ. އެހެންކަމުން ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރެވޭނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ވެސް ރައްކާތެރިކޮށް މި ދީނަށް ތަބާވެގެން. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ޖޯގްރަފީ ގޮތުން ލިބިފައިވާ ސަރަހައްދަކީ ވެސް ޤައުމިއްޔަތުގެ ބަހާއެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޖަޒީރާ ރަށްތަކަކީ، ފެތުރިފައިވާ ޖަޒީރާ ރަށްތަކަކީ މިއިން ކޮންމެ ސަރަހައްދެއް ވެސް އަޅުގަނޑުމެން ބަލަހައްޓާ ހިމާޔަތްކޮށް، މި ސަރަހައްދުތަކުން އަޅުގަނޑުމެން ނަފާ ހޯދަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ސަރަހައްދުތަކުން ނަފާ ހޯދައިގެން މި ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަކީ ޤައުމިއްޔަތުގެ ބަހާ ރައްކާތެރިކުރެވޭނެ ގޮތެއް. ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރިކުރުން އެހާމެވެސް މުހިއްމު. އެއީ އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ، އަޅުގަނޑުމެންގެ ތާރީހާ، ސަޤާފަތާ، އަޅުގަނޑުމެންގެ މަތިވެރި އިސްލާމް ދީނާ، އަޅުގަނޑުމެންގެ ޖޯގްރަފީ ގޮތުން ލިބިފައިވާ ސަރަހައްދުވެސް ރައްކާތެރިކޮށް، އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ފޯރުކޮށްދިނުން. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ކޮން ފަދަ ނަސީބެއްތޯއޭ މީ، ދޮން ވެލި ބިމެއްގާ ލެއްވުމީ، ހަން ހާރަވެތި ދިވެހިންގެ މީ، ގިންތީތެރޭ ހިމެނުއްވުމީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރައްބުގެ މަތިވެރި އިލާހަށް ޙަމްދުކޮށް ކުރަމުން ޝުކުރު. ލޮބުވެތި ސާހިބް ނަބިއްޔާ ކިޔަވަމޭ ޞަލަވާތް އިތުރު. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، 1900 އަހަރުތަކުގަ އިންޑިއާއާ ޕާކިސްތާންގެ ދެމެދުގަ ޖެހުނު މައްސަލަތަކާއެކު މި ދެ ގައުމު ވަކިވެގެން ދިޔަ. ދަންނަވާންތޯ، މި ވަކިވުމުގަ އުތުރު ޕާކިސްތާންގަ އުޅުނު ބެންގާލް މީހުންނަށް އެމީހުންގެ މާދަރީ ބަހުން ވާހަކަ ދެއްކުމުގެ ހައްގު އެމީހުންގެ އަތުން ނިގުޅައިގަނެގެން ދިޔަ. ދަންނަވާންތޯ، ނަމަވެސް އެމީހުން އެމީހުންގެ ބަސްދެކެ ވީ ލޯތްބެއްގެ ސަބަބުން އެމީހުން އިހުތިޖާޖަށް ނިކުންނެވި. މި އިހުތިޖާޖުގަ ފަސް ދަރިވަރަކު ޝަހީދުވެގެން ދިޔަ. ދަންނަވާންތޯ، މިއަދު ބައިނަލްއަގްވާމީ މާދަރީ ބަސް ދުވަސް އަލިފް ދާލާ ޔުނެސްކޯއިން ފާހަގަކުރަނީ މި ހާދިސާޔަށް ބިނާކޮށްފަ. ތިބޭފުޅުން ވިސްނަވާލައްވާ، މި ހާދިސާޔަށް އަޅުގަނޑުމެން ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ މާދަރީ ބަސްދެކެ ލޯބިވާ ދަރިން އަދިވެސް މި ދުނިޔޭގަ އެބަ ތިބިކަން. ހަމަ މިފަދައިން އަޅުގަނޑު ދިވެއްސަކަށް ވެހުރެ، އަޅުގަނޑު މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސްދެކެ އިންތިހާޔަށް ލޯބިވަން. އަދި މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބުތައް. ތިޔަބޭފުޅުން އަޅުގަނޑާއެކު ވަޑައިގަންނަވާ ދުނިޔޭގެ އެންމެ ބޮޑު، ނުފޫޒު ބޮޑު، ބާރުގަދަ ޤައުމެއް ކަމުގަވާ އެމެރިކާޔަށް. ދަންނަވާންތޯ، އެމެރިކާ މީހުން ލިޔަނީވެސް އިނގިރޭސި ބަހުން، ވާހަކަ ދައްކަނީވެސް އިނގިރޭސި ބަހުން، ކިޔަނީވެސް އުނގަންނައިދެނީވެސް ހަމަ އިނގިރޭސި ބަހުން. ހަމަ މި ބަހުންނެއް ނޫންތޯ ސިންގަޕޫރު މީހުން ވެސް ވާހަކަ ދައްކަނީ. ހަމަ މި ބަހުންނެއް ނޫންތޯ މެލޭޝިޔާ މީހުން ވެސް ވާހަކަ ދައްކަނީ. ނަމަވެސް އަޅުގަނޑުމެންގެ މި ކުޑަ ކުޑަ ދިވެހި ގައުމަށް އަމިއްލަ މާދަރީ ބަހެއް ލިބިފަ އެބަވޭ. މީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާންޖެހޭ ކަމެއް ނޫންތޯ؟ މިއަދު އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާ އެކު ހިތުގަ އަތްއަޅާލާ ބުނެވެންޖެހޭ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ކަނާތުން ވާތުން ލިބޭ އަކުރު ސެޓެއް ފޯރުކޮށްދީފަ އެބަވޭ. މި އަކުރު ސެޓްގެ އެހީގަ ބަސްތައް އުފައްދާ، ބަހުގެ އެހީގަ ޖަޒްބާތަކާ ޝުޢޫރުތައް އުފައްދާ، މި ޖަޒްބާތަކާ ޝުޢޫރުތައް އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ހަނދާނާ މާޒީއާ ގުޅި ލާމެހިފަ އެބަވޭ. މީ އަޅުގަނޑުމެން ދިވެހި ބަސްދެކެ ލޯބިވާންޖެހޭ ސަބަބެއް ނޫންތޯ؟ ވީމާ އަޅުގަނޑު ބަސްދެކެ، މާދަރީ ބަސްކަމަށް ވާތީ ދިވެހި ބަސްދެކެ ލޯބިވަން. އާދެ، އަޅުގަނޑަކީ ކާކުކަން އަންގައިދެނީ ކޯޗަކުން؟ އަޅުގަނޑުގެ ދިވެހި ބަހުން. މިއަދު ފްރާންސީ ވިލާތަށް ގޮއްސަ ފްރާންސް މީހަކު ފްރާންސީ ބަހުން ވާހަކަ ދެއްކީމަ، އަޅުގަނޑުމެން އެނގިގެންދަނީ އެއީ ފްރާންސަށް ނިސްބަތްވާ މީހެއްކަން. ހަމަ މި ބީދައިން ޖަރުމަން ވިލާތަށް ގޮސް ޖަރުމަން ބަހުން ވާހަކަ ދައްކައިފިނަމަ، އަޅުގަނޑުމެން އެނގިގެންދަނީ އެއީ ޖަރުމަން ވިލާތަށް ނިސްބަތްވާ މީހެއްކަން. ދަންނަވާންތޯ، މިއަދު އަޅުގަނޑު ޗުއްޓީ ހޭދަކޮށްލަން ވިލާތުގެ ކޮންމެ ގައުމެއް ދިޔަކަމުގަ ވީނަމަވެސް، ވިލާތުގެ ކޮންމެ ގައުމަކަށް ދިޔަކަމުގަ ވީނަމަވެސް، އަޅުގަނޑަކީ ދިވެއްސެއްކަން އަންގަވައިދެނީ އަޅުގަނޑުމެންގެ މި މާދަރީ ބަސްކަމަށްވާ ދިވެހި ބަހުން. ވީމާ އަޅުގަނޑު އަޅުގަނޑުގެ ބަސްދެކެ އިންތިހާޔަށް ލޯބިވަން އިނގޭތޯ. މިއަދު އަޅުގަނޑު އަޅުގަނޑުގެ ބަސްދެކެ ވާ ލޯބި ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ މާދަރީ ބަސްކަމަށްވާ ދިވެހި ބަސްދެކެ ލޯބިވާން އެބަޖެހޭ. ވީމާ އަޅުގަނޑުގެ އަމިއްލަވަންތަކަން އެ ބަހުން އެންމެ ފުރިހަމަޔަށް ރަމްޒުކޮށްދޭ ބަހަކަށް ދިވެހި ބަސް ވާތީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ އިންތިހާޔަށް ލޯބިވަން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އިޙްސާސާ ޝުޢޫރުތައް ފާޅުކުރެވޭ ދިވެހި ބަހެއް. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ ބަލާޣާތްތެރި، ފަސާޣާތްތެރި ދިވެހި އަދަބިއްޔާތަށް. އާދެ، އަލްމަރްޙޫމް މަރިޔަމް ސާއިދާ ޝާއިރު ލޯބީގެ ހިތުގަ އެޅި ލޯބީގެ ފުން ޒަހަމްތައް ބަންޑުން ކޮށްލީ ކޮން ބަހަކުންތޯ؟ އާދެ، ދިވެހި ބަހުން. އެކަމަނާގެ ހިތުގަ އެޅި ލޯބީގެ ފުން ޒަހަމްތައް ވަރަށްވެސް ފުރިހަމަކަމާއެކު އަޅުގަނޑުމެންނަށް ކިޔައިދެނީ އަޅުގަނޑުމެންގެ މި މާދަރީ ބަހުން. އަދި ދަންނަވާންތޯ، އަޅުގަނޑުމެންގެ ބަހުން ހަމައެކަނި ކިޔައިދެނީ އިޝްޤީ ލޯތްބެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބަހުން ޙުއްބުލް ވަޠަންގެ ލޯބި، ގައުމީ ލޯބި ވެސް އެބަ ކިޔައިދޭ. ނޮވެމްބަރު 3ގެ ބަތަލު ކަމަށްވާ ޝަހީދު ޙުސެން އާދަމް ސިފައިން ގޭގެ ދޮރުގަ ހުރެ އެ އުދުވާނީ ހަމަލާއިން އެންމެ ފަހު ނޭވާއަށް ވެސް އެ ބަތަލު ކީ ކީކޭތޯ؟ ކަމަރުގަ އިތުރު ވަޒަނެއް ނަގާކަށް ނެތޭ، ނަމަވެސް އިތުރުވާނީ މަގޭ ހިންމަތޭ، ހަމަލަ ދޭނޭ ތަނެއް ބުނެލަދޭށޭ ނިވާ އެކުވެރިންނޭ ހަވާލޭ ވަޠަން ލޯބިވާ އިނގޭތޯ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން އަޅުގަނޑުމެން ދިވެހި ބަހުން އިޙްސާސާ ޝުޢޫރުތައް ވަރަށް ވެސް ފުރިހަމައަށް ފާޅުކޮށްދޭކަން. އަދި ދަންނަވާންތޯ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ ހެދި އަޅުގަނޑުމެން އެންމެން އެއްބައިވަންތަ ކޮށްދެނީ. އަޅުގަނޑުމެން ކުޑަކުޑަ ގައުމުގަ އެއްބަހެއް ވާތީ އަޅުގަނޑުމެން އެއްބައިވަންތަ ކޮށްދޭ. ވީމާ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އަނެއް ސަބަބަކީ އަޅުގަނޑުމެން އެއްބައިވަންތަ ކޮށްދޭތީ. އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އެތައް ސަބަބުތަކެއް އެބަވޭ. މިގޮތުން އަޅުގަނޑުމެންގެ މާދަރީ ބަސްކަމުގަ ވާތީއާ، އަޅުގަނޑުމެން އަމިއްލަ ވާހަކަދެއްކޭ ބަސްކަމަށް ވާތީ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ރަމްޒުކޮށްދޭތީއާ، އިޙްސާސާ ޝުޢޫރުތައް ފާޅުކޮށްދޭތީ. ހަމަ މިބީދައިން އަޅުގަނޑުމެން އެ ބަހުން އެއްބައިވަންތަ ކޮށްދީ، އެއް ހަށިގަނޑަކަށް، އެއް އާއިލާއަކަށް ހަދާދޭތީ. އާދެ، މިއަދު އަޅުގަނޑުގެ ދުޢާއަކަށް ވެސް ވާންވާނީ، ތި އެންމެހާ ބޭފުޅުންގެ ވެސް ދުޢާއަކަށް ވެސް ވާންވާނީ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ދިރުވާ އާލާކުރުމަށް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑިޕްރެޝަނާ މާޔޫސްކަމަށް އިންސާނާ ވެއްޓިގެން ދަނީ.